আচ্ছা, ভাই সাহেব, কিতানোর দোকান থাকি লইতা কইলা? ওই, তোর ভাই কিতা কইছিলা? চিনি আর কিতা ডাইল? ওই, কামিল তো অনো বইয়া। কামিল, তুই অনো ব, আমরা আই সব থাকি। আমি আর আইছি ভাই, ইনো না, না, অনো বইতাম। অনো বইতা। আর লড়িস না, আর অনো বইতাম। অনো বইতাম। ওই, অনো বই। কুনু বায় যাইস না। আমরা আইরাম দোকান থাকি। ওই, আইরাম। তারে লইয়া ঠেকু, খালি সবখানে খালি কই এলো ধরে। ওই, ওই, ওই। এ বুঝে না কিছু। দেখো চাইন বা সোনা, আমারে যে ইনো বওয়াইয়া থইয়া গেলা। দেখি চাইন আমি সাইড তারা বাড়ি নিয়া কট্টা পাই। দেখি ওবায়দি আটিয়া যাই আস্তে আস্তে। দেখি দেখা যায়নি। এ হানিফিয়া গেল কুয়া? ইখান তো নাই এ। কিতা করবো? অনো বইয়া থইয়া আইলাম। কই গেল? কিতা কইতা? এ কই বে? এরে তুই কইয়া দেখ। এ গেল কুয়াই? আই দেখ, তুই ওবায় দেখ, আমি ওবায় দেখি দেন। হ্যাঁ? ইয়ার ঠেকা নাই নি, ওই স্যার, এগুলো লইয়া আইয়া। এ সিধা মানুষ বে, আরি গেল নি লন্ডন আইয়া? ও নু, ও দেখো, ও দেখো, ও দেখো। ও, পাইছি, পাইছি, পাইছি। এই! দুই তলা, তিন তলা, চার তলা। অনো বইয়া থইয়া আইলাম, তুই না কিতা করো? আল্লাহ। তুই না কিতা করো? আমি তোমারে তুকাইয়া পারাম না। চারতলা বিল্ডিং নি ভাই, অনো দেখি না দেখি নয় তলা ভাই সাহেব। তোরে কইছি অনো বইতে, তুই কেন আইতে কিতার লাগি? কোন নয় তলা বিল্ডিং? এ ইজ্জত মারিলু কোনদিন, ভাই সাহেব, আপনারে কইলাম তারে আজকে তুই এইটা করো। তুইও নাই, তোরে আমি বুঝাইয়া কইম, দে, দে। তোরে কইছি, তোমরারে কইছি যে আমার এই সময় তুই আইতে, আমি তো কইছি আমি আর আইছি, তোমরা তো বুঝো না। কেনে তে তোরে কইছি তুই অনো বইতে, তুই বইতে না নি কেন? তোরে কইছিলাম রে ভাই, গুরে লগে আনতাম না। এটা কিতা বাংলাদেশ পাইলে না এটা? যেমনে মনে চায় এমনে আতারে আতারে আটিয়া যাচ্ছি। তোরে কইছি অনো বইতে, তুই খালি চারতলা বিল্ডিং অকল তুকাস নি। চারতলা বিল্ডিং তোমরা আমারে দেখাইতায় কইছো, দেখাইতায় কইয়া তো দেখায় না। অনে লাই তুই চারতলা বিল্ডিং তুকাইতে নি। মানে ইনো দেখি একটা দেখি নয় তলা বিল্ডিং দেখা যায়। এই ইজ্জত মারিলু বড় বাবা সোনা, বুঝছত নি? ভাই সাহেব, আগামী আর আইতে অইলে এই বায়দি জানোইন নি কিতা? হ্যাঁ। তারে ঘরো থইয়া আইবা। ও, অটু বালা। হে যদি আজকে আর আইছি তো কিতা অইলো নে? এটা আমারে লন্ডন দেখাইতায় না, তোমরা খেয়াল। লন্ডন দেখাইলাম বে, দেখাইমু নে, আগে হিকতে না নি? রাস্তাঘাট না হিকলে তো আরাই যিবে। বাবা, আমি আর তোমরার লগে আর আইতাম না রে বু। তুই তার হলে রাগ করিস না। তুই এক কাম কর, তুই আমার আতো ধইরা ধইরা আটিস অখান থাকি, বাস না। আরাই যায় খালি দিতে নয়। আমার আতো ধইরা ধইরা আটিস।